హరే కృష్ణ హరే కృష్ణ అందరికి హరే కృష్ణ ప్రభు ప్రణామాలు. ప్రభుజీ హరే కృష్ణ. సో హరే కృష్ణ ఈరోజు ప్రభుజీ, ప్రణామాలు ప్రభుజీ. లెవెల్ 2 భగవద్గీత క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి మితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ రామ హరే హరే. హరే కృష్ణ అందరికి. సో సో ఈ లెవెల్ 2 భగవద్గీత యథాతథము అనేటువంటి కార్యక్రమంలో మనము 17వ అధ్యాయమైనటువంటి శ్రద్ధాత్రయ విభాగములు అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము చూడబోతూ ఉన్నటువంటి. సో గత అధ్యాయమైనటువంటి 16వ అధ్యాయము మరి దైవాసుర స్వభావములు అనేటువంటి అధ్యాయం. సో ఆ అధ్యాయంలో ముగింపుగా శాస్త్ర విధులను పాటించేవారు క్రమంగా ఎట్లు ఉద్ధరించబడి ముక్తి నొందుతారో, అనుసరించని వారు ఎట్లు నరకమున పడతారో అనేటువంటి విషయము 16వ అధ్యాయమైనటువంటి దైవాసుర స్వభావములు అనేటువంటి అధ్యాయంలో చూసినటువంటి కదా. సో కనుక మరి ఆ శాస్త్ర నిర్దేశములను అనుసరించేవారు దైవీ గుణ లక్షణములతోనూ మరియు శాస్త్ర నిర్దేశములను అనుసరించని వారు అసుర గుణ లక్షణంతోనూ ఉంటారు అనేటువంటిది మనకి శ్రీకృష్ణ భగవానుల వారు ఆ 16వ అధ్యాయంలో స్థాపించి ఉన్నటువంటి అంశం.
ఇక మరి ఆ శాస్త్ర విధులను త్యజించేవారు, ఆ చాపల్యముతో ఇష్టానుసారము వర్తించేవారు సుఖమును ఈ జన్మలో గాని తదుపరి జన్మలో గాని పొందజాలరు అనేటువంటిది మనకి 16వ అధ్యాయంలో చెప్పబడినటువంటి విషయము. సో ఇక మరి ఈరోజు మనం చూడబోతూ ఉన్నటువంటి శ్రద్ధాత్రయ విభాగములు అనేటువంటి 17వ అధ్యాయం. సో ఈ అధ్యాయాన్ని మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ అధ్యాయాన్ని మరి దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు చెప్పినటువంటి మరి ఆ అంశాలను మనము చూస్తూ ఉండేది. సో ముఖ్యంగా ఈ అధ్యాయంలో ఈ 17వ అధ్యాయంలో మనకి శ్రద్ధ, మరి శ్రద్ధతో కూడి ఉన్నటువంటి వారు దైవీ గుణాలు కలవారు, అలాగే శ్రద్ధ లేని వారు గురించి అంతకు ముందు అధ్యాయంలో చూసినటువంటి, ఇక దీనిలో మనము చూసినటువంటి శాస్త్ర ప్రమాణాలను పాటించకుండా తమకు తోచిన విధంగా మానసిక కల్పనలతో కూడి శ్రద్ధతో పూజించే వారి యొక్క పరిస్థితిని గురించి అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని అడగడము, అప్పుడు శ్రీకృష్ణ భగవానుడు ఆ శ్రద్ధను గూర్చి మరియు 3 గుణాలతో కూడి ఉన్నటువంటి వివిధ అంశాలను మనకి ఈ అధ్యాయంలో వివరిస్తూ ఉన్నటువంటి అంశం. ఈ 17వ అధ్యాయమైనటువంటి శ్రద్ధాత్రయ విభాగంలో కృష్ణ భగవానుల వారు వివరిస్తూ ఉన్నటువంటి, ఎందుకంటే అర్జునుడు అడుగుతాడు, ఓ కృష్ణ, శాస్త్ర విధులను అనుసరించకపోయినా తమ స్వంత కల్పనలను అనుసరించి పూజలు చేసే వారి యొక్క పరిస్థితి ఏమిటి? వారు సత్వగుణంలో ఉన్నవారా, రజోగుణంలో ఉన్నవారా, లేదా తామసికులుగా ఉన్నవారా అనేటువంటి మరి ఆ ప్రశ్నకు సమాధానంగా శ్రీకృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటి ఆ శ్రద్ధ, ఆ గుణాలను అనుసరించి గుణములతో కూడున్నటువంటి ఆ శ్రద్ధలను గురించి ఆయన ఈ అధ్యాయం అంతటా కూడా వివరిస్తూ ఉన్నటువంటి అంశాలను మనము చూడవచ్చు. ముఖ్యంగా శాస్త్ర విధులను అనుసరించని వాడు, అలాగే ఆ శాస్త్ర విధులను అనుసరించేవాడు, అంతకుముందు చెప్పుకున్నట్లుగా శాస్త్ర విధులను అనుసరించని వాడు అసురుడని, శాస్త్ర విధులను శ్రద్ధగా అనుసరించేవాడు దేవత అనేటువంటి 16వ అధ్యాయంలో చెప్పినటువంటి విషయాలను కొనసాగింపుగా ఇక్కడ ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడు శ్రద్ధ, 3 రకాలైనటువంటి ఆ శ్రద్ధలను గురించి ఇక్కడ మరి అర్జునుడు ఏదైతే అడిగారో, సాత్వికులు అవుతారా, రాజసికులు అవుతారా, లేదా తామసికులు అవుతారా అనేటువంటి ఆ అర్జునుడి యొక్క ప్రశ్నలకు సమాధానంగా మనకి ఈ అధ్యాయాలలో వివరించబడుతూ ఉన్నటువంటి అంశాలను మనము చూడవచ్చు. ముఖ్యంగా ఈ అధ్యాయంలో 1వ శ్లోకంలో మరి ఆ అర్జునుడి యొక్క ప్రశ్న 1 నుంచి 7 వరకు కూడా వివిధ రకాలు, అందులో 2 నుంచి 7వ శ్లోకం వరకు ఆ 3 గుణాలు మానవుని యొక్క శ్రద్ధ నిర్ణయించేటువంటి విషయాన్ని, 8 నుంచి 10 శ్లోకాలలో మరి ఆ 3 గుణాలలో ఉండేటువంటి ఫుడ్ ఇన్ ద మోడ్స్, ఆ 3 గుణాలలో ఉండేటువంటి ఆహారాలు, అలాగే 11 నుండి 13 శ్లోకాలలో ఆ 3 గుణాలలో చేసేటువంటి యజ్ఞాలను గురించి, అంటే ఇక్కడ ఏంటి 3 గుణాలు?
సత్వగుణము, రజోగుణము, తమోగుణం, ఆ 3 గుణాలలో చేయబడేటువంటి యజ్ఞాలు 11 నుండి 13 శ్లోకాలలోను, 14 నుండి 16 శ్లోకాల వరకు. సరే, యాక్చువల్గా మొత్తం ఇందులో 2 వస్తున్నాయి. 16, 19 వరకు కూడా 3 రకాలైనటువంటి తపస్సులు, 3 గుణాలలో ఉండేటువంటి తపస్సులు, మొత్తం 10. వాస్తవానికి 14 నుండి 19లో 2 భాగాలుగా చేయవచ్చు. 14, 15, 16లో 3 రకాలైనటువంటి తపస్సులు, అలాగే 17, 18, 19లో 3 గుణాలలో ఉండేటువంటి తపస్సులు, ఇక 20 నుండి 22 వరకు కూడా 3 గుణాలలో చేయబడేటువంటి దానాలు, చారిటీస్, దానము. ఇక చివరిగా ముగింపుగా ఆయన ఓం తత్సత్. మరి ఈ 3 మాటల యొక్క పరమసత్యాన్ని ఆ భగవంతుడు ఇందులో వివరిస్తూ ఉన్నటువంటి అంశాలను మనము ఈ 17వ శ్లోకం, ఇది 17వ శ్లోకం, 17వ అధ్యాయంలో ఉన్నటువంటి ఈ శ్లోకాల యొక్క సమ్మరి. సో అందులో ఒక విభాగాన్ని ఈరోజు వీలైతే మనము పూర్తి చేసుకోవడానికి ప్రయత్నిద్దాము. సో లేదా 2 విభాగాలు కానీ చూడడానికి ప్రయత్నం చేద్దాం. హరే కృష్ణ. ప్రభుజీ, మాతాజీ, వాయిస్ ఓకే కదా? క్లియర్ గా ఉంది ప్రభు. హరే కృష్ణ. ఓకే మాతాజీ, అందుకే మీకు ఇచ్చాను. ఎవరికైనా ఇబ్బంది ఉంటే హరే కృష్ణ. ఈ అధ్యాయంలో ఉన్నటువంటి మొదటి శ్లోకం, ఎందుకంటే ఇక్కడ శాస్త్ర ఆధారితము కానటువంటి పూజ చేయు వారి గురించి అర్జునుడు అడుగుతూ ఉన్నటువంటి ప్రశ్న ఈ శ్లోకంలో ఉన్నటువంటిది. శాస్త్ర ఆధారితం, అందుకని ఆయన అంటున్నాడు అర్జునుడు, అర్జున ఉవాచ ఏ శాస్త్ర విధి ముత్సృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠాతు కా కృష్ణ సత్వమహో రజస్తమః. ఓ కృష్ణ, అర్జునుడు అడుగుతూ ఉన్నాడు, ఓ కృష్ణ, శాస్త్ర నియమములను పాటింపక తమ స్వంత ఊహ ప్రకారము శ్రద్ధ విశ్వాసములతో పూజలు చేసే వారి పరిస్థితి ఏమిటి? వారు సాత్వికులు అవుతారా, లేక రాజసులు అవుతారా, లేదా తామసులు అవుతారా? ఈ 3 వర్గాలలో దేనికి చెందిన వారు అవుతారు? అంటే శాస్త్ర ఆధారితం కాకుండా పూజలు చేసేటువంటి వారు మరి దేనిలోకి వస్తారు? వాళ్ళు సాత్వికులు అవుతున్నారా, లేదా రాజసికులు అవుతున్నారా, లేదా తామసులు అవుతున్నారా అనేటువంటిది అర్జునుడి యొక్క ప్రశ్న. తెలుసుకోగోరినటువంటి జిజ్ఞాసుడై మరి ఒక ప్రత్యేకమైనటువంటి పూజా విధానం పట్ల శ్రద్ధ కలిగినటువంటి వ్యక్తి మరి క్రమంగా జ్ఞానస్థితికి ఎదిగి శాంతి, శ్రేయస్సులు, మహోన్నతమైనటువంటి పూర్ణత్వ స్థితిని పొందుతాడు అనేటువంటిది మరి 4వ అధ్యాయంలోని మనకు చెప్పబడినటువంటి అంశం. మరి ఇక్కడ శాస్త్ర విధులలో పేర్కొనబడినటువంటి ఇక్కడ మరి ఒక ప్రత్యేకమైనటువంటి పూజా విధానం అక్కడ చెప్పబడింది. కానీ ఇక్కడ అడుగుతున్నాడు అర్జునుడు, అంటే శాస్త్రాల విధులలో పేర్కొనబడని కొన్ని నియమాలను శ్రద్ధతో పాటిస్తే, శ్రద్ధ విశ్వాసాలతో శాస్త్రాలలో పేర్కొనబడని వాటిని పాటించినట్లయితే అతని స్థితి ఏమిటి అనేది అర్జునుడి యొక్క ప్రశ్న. మరి తన శిష్యుడు, భక్తుడు, స్నేహితుడు మరియు భావమర్దులుగా ఉన్నటువంటి
ఆ సందర్భాలలో బావమరిది. సో మరి ఆయన యొక్క సందేహాన్ని మరి ఇప్పుడు తీర్చవలసినటువంటి వాడు శ్రీకృష్ణ భగవానుడు. మరి ఎందుకంటే అంతకుముందే అర్జునుడు పూర్తిగా శ్రీకృష్ణ భగవానుల వారికి శరణాగతి పొంది ఉన్నటువంటి, కాబట్టి ఇప్పుడు మరి నాకు ఏది ఉత్తమమో దాన్నే బోధించమని అడుగుతూ ఆయన తనకు కలిగినటువంటి సందేహాలను నివృత్తి చేస్తూ తనకు సరైనటువంటి మార్గనిర్దేశకం చేయవలసినటువంటిదిగా శిష్యుడుగా అర్జునుడు అడుగుతూ ఉన్నటువంటిది, దానిని నివృత్తి చేయవలసినటువంటిది జగద్గురువు అయినటువంటి శ్రీకృష్ణ భగవానుల వారు. సో మరి ఆయన ఇక్కడ చెప్తూ ఉన్నారు, శ్రీ భగవానువాచ త్రివిధా భవతి శ్రద్ధ దేహినాం స్వభావజా సాత్వికీ రాజసీ చైవ తామసీ చేతి తాం శృణు. సో మరి ఆ శ్రీకృష్ణ భగవానుల వారు పలుకుతూ ఉన్నారు, ఓ అర్జున, దేహధారి అయిన వాడు పొందినటువంటి ప్రకృతి గుణములను బట్టి మరి శ్రద్ధ, అతని యొక్క శ్రద్ధ సాత్వికము, రాజసము లేదా తామసికము అను 3 రకాలుగా ఉంటుంది. వాటిని గురించి ఇప్పుడు నేను చెప్తాను విను అంటూ శ్రీకృష్ణ భగవానుల వారు ఈ 3 రకాలైనటువంటి శ్రద్ధలను గురించి భగవంతుడు ఎప్పుడైతే అర్జునుడు మరి తెలుసుకోగోరి అడిగాడో, ఇక శ్రీకృష్ణ భగవానుడు మొట్టమొదట శాస్త్ర నియమాలను పాటించే వారి యొక్క స్థితిని గురించి వివరిస్తున్నాడు. తదుపరి ఆ శాస్త్ర నియమాలను పాటించకుండా ఉండే వారి యొక్క స్థితిని గురించి వివరిస్తూ ఉన్నారు. అయితే ముందుగా మనకి మానవులు 3 రకాలైనటువంటి శ్రద్ధను కలిగి ఉంటారు అనేటువంటిది మనకి చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే దేహధారి పొందినటువంటి ఆ భౌతిక ప్రకృతి యొక్క స్వభావాన్ని అనుసరించి శ్రద్ధ అనున్నది సాత్వికము, రాజసికము, తామసము అను 3 విధములుగా ఉన్నది. ఈ విషయాన్ని గురించి ఇప్పుడు నేను చెప్తాను విను అర్జున అంటూ ఆయనకి చెప్తూ ఉన్నటువంటిది. కానీ మనకు చెప్తుంటారు, మానవుడు తన యొక్క గుణ సంబంధమైనటువంటి స్వభావమును ప్రామాణిక ఆధ్యాత్మిక ఆచార్యుని బోధనల చేత మరియు శాస్త్ర నియమములను అనుసరించడం ద్వారా మార్పు చేసుకోవచ్చు. ఈ 3 రకాలుగా ఉన్నాయి కదా, అంటే తమో గుణం నుంచి రజోగుణానికి, రజోగుణము నుండి సత్వగుణానికి, సత్వగుణము నుంచి శుద్ధ సత్వ స్థితికి మార్చుకోవచ్చు ఆధ్యాత్మిక ఆచార్యుని దరిచేరడం ద్వారా. సో మానవుడు క్రమంగా తన యొక్క తమోగుణ స్థితి నుండి రజోగుణానికి, రజోగుణము నుండి సత్వగుణానికి ఆ స్థితులను మార్చుకోవచ్చు అనేటువంటిది మనకి ఇంతకు ముందు కూడా భగవంతుడు బోధించినటువంటి బోధనల్లో మనము చూసినటువంటి అంశాలు. ఇంకా చెప్తూ ఉన్నారు, సత్వాను రూపా సర్వస్య శ్రద్ధా భవతి భారత శ్రద్ధామయోయం పురుషో యో శ్రద్ధ స ఏవ సహ. సో సత్వ అనురూప స్థితిని అనుసరించి ఓ భారత, మానవులందరికీ వారి వారి స్వభావం బట్టి శ్రద్ధ కలుగుతుంది. శ్రద్ధ లేనివాడంటూ లేడు. ఎవరికి ఎలాంటి శ్రద్ధ ఉంటుందో అలాంటి వాడే అవుతాడు.
ఎందుకంటే ఇక్కడ ముఖ్యంగా చెప్తున్నటువంటి అంశాలలో ఎటువంటి వాడైనా మనిషి ఒకానొక రకమైనటువంటి శ్రద్ధను కలిగి ఉంటాడు. ఈ 3 రకాలైనటువంటి శ్రద్ధలలో ఏదో ఒక రకమైనటువంటి శ్రద్ధను మనిషి కలిగి ఉండవలసిందే, లేదా ఈ మూడింటిని కలిగి ఉండవచ్చు. ఎందుకంటే ఈ మనసు పైన ఈ 3 రకాలు గుణాలు ఆధిపత్యం కోసం పోరాడుతూ ఉంటాయి. ఒక్కొక్కసారి ఒక్కొక్క గుణము ఆధిపత్యాన్ని చలాయిస్తూ ఉంటుంది. సో కనుక ఇక్కడ చెప్తూ ఉన్నారు, ఈ వివిధ ప్రకృతి గుణాలలో తన స్థితిని అనుసరించి ఈ మానవుడు తన స్థితిని అనుసరించి దానికి సంబంధమైనటువంటి శ్రద్ధను పొందుతూ ఉంటాడు. సో కాబట్టి ఇక్కడ మరి అతడు కలిగి ఉండేటువంటి స్వభావాన్ని బట్టి అతని యొక్క శ్రద్ధ సాత్వికము, రాజసికము, తామసికముగా భావించబడుతూ ఉంటుంది. సో కాబట్టి మరి ఏ శ్రద్ధ ఉంటుందో అటువంటి వాళ్ళతోనే అతడు సాంగత్వాన్ని పొందుతూ ఉంటాడు. భక్తులు ఉన్నట్లయితే భక్తుల సాంగత్వంలో ఉంటారు. మరి రజోగుణ స్వభావాలు ఉన్న వాళ్ళు ఏదో ఇంకా మేము పొందాలి, ఏదో సాధించాలి అనే భావనలో ఉండేటువంటి వాళ్ళు అటువంటి స్వభావాలతో కలిసి ఉన్న వాళ్ళతోనే ఉంటారు. ఇక ఈ తమోగుణ స్వభావంలో ఉండే వాళ్ళు అలాంటి వాళ్ళతోనే జత కడుతూ ఉంటుంటారు. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తారు, ఒక ప్రత్యేకమైనటువంటి శ్రద్ధను బట్టి వాళ్ళ మధ్య సంబంధాలు ఏర్పడుతూ ఉంటాయి అనేటువంటి చెప్తూ ఉంటుంటారు. సో ఇదే మనం సాధారణంగా వేవ్ లెంత్ మ్యాచింగ్ అంటారు. ఒకరికొకరికి వేవ్ లెంత్ కుదిరేవాళ్ళు. సో ఏ స్వభావాలు ఉంటే వాళ్ళకి పొంతన కుదురుతూ ఉంటుంది. అటువంటి వాళ్ళతోనే సాంగత్యం చేస్తూ ఉంటారు. సైన్స్ లో లైక్, కెమిస్ట్రీలో అయితే ముఖ్యంగా లైక్ డిజాల్వ్స్ లైక్ అంటారు. సారూప్యత కలిగినవి ఒకదానితో ఒకటి కలుస్తాయి అనేటువంటిది చెప్తూ ఉంటుంటాం, జరుగుతూ ఉంటుంది. సో ఆ విధంగా శ్రద్ధ అనేటువంటిది మరి ప్రతి మానవుడు ఎటువంటి వాడైనా అతడు ఒక ప్రత్యేకమైనటువంటి ఒకనొక రకమైనటువంటి శ్రద్ధను అతడు కలిగి ఉంటాడు. అతని శ్రద్ధను అనుసరించి మరి అతడు కొందరు వ్యక్తులతో సాంగత్యం చేస్తాడు. కానీ వాస్తవమైనటువంటి విషయం ఏమిటంటే భగవద్గీత యొక్క 15వ అధ్యాయంలోని 7వ శ్లోకంలో చెప్పబడినట్లు ప్రతి జీవుడు శ్రీకృష్ణ భగవానుల వారి యొక్క అంశలే అని మనకి భగవంతుడే అక్కడ చెప్పినటువంటి అంశం. 15వ అధ్యాయంలోని 7వ శ్లోకంలో చెప్తారు. హరే కృష్ణ, ఎవరికైనా ఆ శ్లోకం ఐడియా ఉందా? మమైవాంసో జీవలోకాని. ఎస్ మాధవ్, చెప్పండి, గుర్తుండి చెప్పండి. మమైవాంసో జీవలోక జీవభూత సనాతన మనషష్టానింద్రియాని ప్రకృతిస్థాని ప్రకర్షతి. హరే కృష్ణ. హరిబో. సో ఇక్కడ ఆ భగవంతుడే చెప్తారు, మమైవాంశో జీవలోకే జీవభూత సనాతన మనషష్టానింద్రియాని ప్రకృతిస్థాని కరిష్యతి అంటూ చెప్పబడింది. ఈ బద్ధ భౌతిక జగత్తులోని జీవులందరూ కూడా, ఈ భౌతిక జగత్తులో ఉన్నటువంటి జీవులందరూ కూడా నా యొక్క శాశ్వత అంశలు, జీవభూత సనాతన అంటూ చెప్పినటువంటి. సో బద్ధుడైనటువంటి జీవులు, సనాతన అంటే నిత్యమైనటువంటి వాడు, అంటే శాశ్వతమైనటువంటి. కానీ బద్ధ జీవితము కారణంగా మనషష్టాని ఇంద్రియాని, మనసుతో కూడుకొని 6 మనసుతో పంచేంద్రియాలు ఉన్నవి, దానికి మనసును కలిపినట్లయితే ఆ 6 ఇంద్రియాలతో అతడు తీవ్రమైనటువంటి సంఘర్షణ పడుతూ ఉన్నాడు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటి అంశము. సో కాబట్టి మరి
సహజంగానే మానవుడు అన్ని భౌతిక ప్రకృతి గుణాలకు అతీతుడై ఉండాలి. ఎందుకు? భగవంతుని యొక్క అంశగా ఉన్నటువంటి వాడు కనుక వీటన్నిటికీ కూడా అతీతుడైనటువంటి వాడుగా ఉండవలసినటువంటిది. కానీ అతడు మరి దేవాది దేవుడైనటువంటి కృష్ణ భగవాన్తో తనకున్నటువంటి సంబంధాన్ని విస్మరించి, మరి ప్రతి జీవుడికి భగవంతుని యొక్క అంశ కాబట్టి మరి ఆ భగవంతుడితో తనకున్న సంబంధాన్ని, ఎలాగైతే పిల్లలు తన తల్లిదండ్రులతో ఉండేటువంటి సంబంధాన్ని మరి తెలుసుకొని కొనసాగించాలో, అలాగే ప్రతి జీవుడు కూడా ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడితో తనకున్నటువంటి సంబంధాన్ని బట్టి అతడు మరి మెలగాలి. ఏంటి మరి భగవంతుడితో మనకున్నటువంటి సంబంధము? ఆయన యొక్క నిత్య దాసులంగా నిరంతరము ఆయనకు సేవ చెయ్యడము, ఆ భగవంతునికి దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారికి పూర్తిగా శరణాగతులమై ఆయనను ఆశ్రయించి మరి ఆయనకు సేవ చెయ్యడమే మనం చేయవలసింది. ఆ సేవే మన యొక్క స్వధర్మం, మనకు భగవంతుడితో ఉన్నటువంటి సంబంధం. అది మర్చినటువంటి కారణంగానే ఈ భౌతిక ప్రకృతి యొక్క మాయా బంధనాలలో మనము చిక్కుకొని పోతూ ఉన్నాము. ఎప్పుడైతే ఈ భౌతిక జగత్తులోనికి వస్తూ ఉన్నామో, ఈ భౌతిక జగత్తు యొక్క ఈ ప్రకృతి సంపర్కము వలన మన యొక్క వాస్తవికమైనటువంటి స్థితిని, అంటే ఆ దేవదేవుడితో మనకున్నటువంటి సంబంధాన్ని మనము మరిచిపోతూ ఉన్నాం. ఆ మరిచిపోయిన కారణంగానే మరి ఇక్కడ మరి ఈ బంధనాలను కలిగించుకొని ఈ జనన మరణ చక్రాలలో నిరంతరము కొనసాగిస్తూ ఉన్నాము. ఇవన్నీ కూడా ఈ భౌతికమైనటువంటి అంశాల ద్వారా చూస్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు. ఇక్కడ మనము ఒక అంశాన్ని చూడవచ్చు. ఈ గుణాలు ఏవైతే ఉన్నాయో ఇది మనం ఏర్పరచుకున్నటువంటి స్థితులు, కొంతవరకు పూర్వజన్మ సుకృతాలు, వీటిని బట్టే వస్తాయి తప్ప మనకు. ఎందుకంటే ఇక్కడ ఒక ముగ్గురు అన్నదమ్ములు, ఈ ముగ్గురు అన్నదమ్ములు కూడా మరి వాస్తవానికి కుటుంబ నేపథ్యమే కథ ఒకటిగా అనుకున్నట్లయితే మరి వీళ్ళు ఏమవ్వాలి? ఒకే గుణాలను కలిగి ఉండాలి. కానీ ముగ్గురు కూడా 3 డిఫరెంట్ స్వభావాలను, శ్రద్ధలను కలిగి ఉన్నటువంటి వాడు. విభీషణుడు సాత్విక స్వభావాన్ని కలిగి ఉన్నటువంటి వాడు. దైవీ గుణం వలన అతడు ఆ భగవంతుడిని ఆశ్రయించి ఆ భగవంతుని మరి ఆ కృష్ణ భగవానుల వారు శ్రీరామచంద్రుడుగా అవతారం తీసుకున్నప్పుడు ఆయనని ఆశ్రయించినటువంటి, అదే కుటుంబంలో జన్మించినటువంటి రావణుడు యాక్చువల్గా వీరంతా కూడా ఒక మంచి కుటుంబంలో ఉన్నటువంటి వాళ్ళుగానే చెప్తారు తండ్రి పరంగా చూసినారు. కానీ మరి ఈ అసురుడు అయిపోయాడు రావణుడు. సో కారణం ఏంటంటే ఆ రజోగుణ స్వభావంతో ఆ తన సంబంధాన్ని మర్చిపోయి ఆ భగవంతుణ్ణి ధిక్కరించినటువంటి కారణంగా, ఆ రాజసిక స్వభావాల కారణంగా అతడు చివరికి ఆ భగవంతుని చేతిలోనే. అలాగే ఇంకా కుంభకర్ణుడు తామసికమైనటువంటి స్వభావానికి మనకి మంచి ఉదాహరణ ఆయన. సో ఈ విధంగా మనకి గుణాలు అనేటువంటిది మనలో పెంపొందించుకునేవి మనము. అయితే వీటి నుంచి బయటపడవచ్చు అనేటువంటిది ఒక ప్రామాణికమైనటువంటి ఆధ్యాత్మిక ఆచార్యుణ్ణి ఆశ్రయించడం ద్వారా, లేదా ప్రామాణికమైనటువంటి గ్రంథాన్ని అధ్యయనం చేయడము, ఆచార్యుల ద్వారా శ్రవణం చేయడం ద్వారా మనము వీటి నుండి బయటపడవచ్చు అని చెప్తుంది. ఇక మనకి వివిధ రకాలైనటువంటి గుణాలతో చేసేటువంటి పూజలు
ఈ శ్లోకంలో ఈ 17వ అధ్యాయంలో ఉన్నటువంటి 4వ శ్లోకంలో శ్రీకృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటిది, యజంతే సాత్వికా దేవా యక్ష రక్షాంసి రాజసాః ప్రేతాన్ భూత గణాచాన్యే యజంతే తామసా జనాః. మరి ఇంకా చెప్తున్నారు, ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు ఇంకా కొనసాగింపుగా చెప్తూ ఉన్నారు, సత్వగుణంలో ఉండే మనుషులు దేవతలను ఆరాధిస్తారు అంటూ చెప్తూ ఉన్నటువంటి అంశం. మరి రజోగుణంలో ఉండేవారు యక్ష రాక్షసులను పూజిస్తారు. అదేవిధంగా తమో గుణంలో ఉండేవారు భూత ప్రేతాలను పూజిస్తారు అంటూ కృష్ణ భగవానుల వారు ఆ గుణాలలో వివిధ గుణాలతో చేసేటువంటి పూజలను గురించి మనకి ఇక్కడ చేస్తూ ఉన్నారు. సత్వగుణము ఉన్నందు వారు ఆ దేవతలను ఒక ప్రత్యేకమైనటువంటి ప్రయోజనం కొరకు పూజిస్తూ ఉంటారు కదా. మనం చూస్తూ ఉంటాము, అంతకు ముందు కూడా శ్రీకృష్ణ భగవానుల వారు భగవద్గీతలో చెప్పినట్లుగా, మనం చేస్తుంది భగవద్గీతే, ముందు అధ్యాయాలలో చెప్పినట్లుగా ఈ భౌతిక జగత్తులో త్వరగా విజయం సాధించాలి, ఎందుకు దేవతార్చనం చేస్తారు అనేటువంటి విషయాన్ని ఆయన వివరిస్తూ చెప్పినటువంటి దాంట్లో త్వరగా ఫలితాలను పొందాలి అనేటువంటి ఉద్దేశంతో మరి వారు దేవతార్చనం చేస్తారు. సో సాధారణంగా ఈ దేవతార్చన చేసే వాళ్ళు సత్వగుణంలో ఉన్న వాళ్ళుగా ఇక్కడ చెప్పబడుతూ ఉన్నది. సత్వగుణంలో ఉన్నటువంటి మనుషులు దేవతలను పూజిస్తారు, ఎందుకంటే ఒక ప్రత్యేకమైనటువంటి ప్రయోజనం కొరకు దేవతలను ఆరాధిస్తూ ఉంటారు అంటూ చెప్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూడవచ్చు. సో మరి వాస్తవానికి ఈ శ్లోకంలో దేవదేవుడు వివిధ రకాలైనటువంటి, అంటే వివిధ గుణాలతో చేసేటువంటి పూజలను గురించి, అర్చనా పనులను గురించి, వారి యొక్క బాహ్య కర్మలను బట్టి వివరిస్తూ ఉన్నటువంటి, మరి వాస్తవానికి శాస్త్రాదేశానుసారము కేవలం దేవదేవుడే పూజనీయుడు. సో కనుకనే ఆయన అంతకుముందు కూడా చెప్పారు, ఎందుకు దేవతార్చన జరుగుతుంది అంటే ఈ భౌతిక జగత్తులో త్వరగా ఫలితాలను ఆశ్రయిస్తూ మరి దేవతను పూజిస్తూ ఉంటారు. అటువంటి వారికి ఆ శ్రద్ధను కూడా నేనే కలుగజేస్తూ ఉన్నాను, తద్వారా వాళ్ళు ఒక దేవతను ఆ విధమైనటువంటి శ్రద్ధతో వారు ఆరాధిస్తారు అంటూ చెప్తారు. ఇక రజోగుణంలో ఉన్నవారు రాక్షసులను పూజించేటువంటి వారు అని చెప్తూ, తమో గుణంలో ఉన్నవారు భూత ప్రేతాలను పూజిస్తారు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే సత్వగుణంలో ఉన్నటువంటి వారు సాధారణంగా దేవతలను, ఎందుకంటే మనం చూస్తాం బ్రహ్మని పూజిస్తూ ఉంటారు, బ్రహ్మ కోసం ఘోరమైనటువంటి తపస్సులు కూడా చేస్తూ ఉంటుంటారు. ఎందుకంటే ఈ రాక్షసులు వివిధ కోరికలను కోరుకుంటూ ఆయన దగ్గరికి వెళ్ళి బ్రహ్మ దగ్గరికి, శివుడి దగ్గరికి మనం చూస్తూ ఉంటుంటాం కదా. మరి సో అలాగే ఇక రజోగుణంలో ఉన్న వాళ్ళు అసురులను పూజిస్తూ ఉంటారు. దీనికి శ్రీల ప్రభుపాదుల వారు 2వ ప్రపంచ యుద్ధంలో కలకత్తాలో హిట్లర్ వంటి వాళ్ళని కూడా పూజించినటువంటి వాళ్ళని చూసినటువంటి సంఘటనని మనకి గుర్తు చేస్తూ ఉన్నారు. ఎందుకంటే ఈ రజోగుణంలో ఉన్నవారు దేవుళ్ళను సృష్టిస్తూ ఉంటుంటారు. దేవుడు అనేటువంటి వాడు సృష్టించబడేవాడు కాదు, ఆల్రెడీ ఉన్నవాటి వాడు ఎప్పటికీ కూడా. కానీ ఈ రజోగుణంలో ఉన్న వాళ్ళు వివిధ రకాలైనటువంటి దేవతలను సృష్టించి వాళ్ళను పూజిస్తూ ఉంటుంటారు. ఇక తమో గుణంలో ఉన్న వాళ్ళైతే అంధకారంలో ఉండి వాళ్ళు ఏం చేస్తున్నారో వాళ్ళకి తెలియనటువంటి పరిస్థితి. సో రజోగుణంలో ఉన్నవారు సత్వగుణంలో ఉన్నవారు వివిధ రకాలైనటువంటి దేవతార్చనం చేస్తూ ఉంటే, ఇక ఈ రజోగుణంలో ఉన్న వాళ్ళు యక్ష రాక్షసులను పూజిస్తూ ఉండి, ఇక తమో గుణంలో ఉన్నటువంటి వాళ్ళు సో ఏం చేస్తున్నారో కూడా వాళ్ళు తెలియనటువంటి పరిస్థితి. వాళ్ళు ఆ అంధకారంలో ఉండి
ప్రేతాలను పూజిస్తూ ఉంటారు అనేటువంటిది. ఎందుకంటే మనం చూస్తూ ఉంటుంటాం ఒక్కొక్కప్పుడు చనిపోయిన వ్యక్తికి సమాధిని కట్టి పూజించడం కూడా జరుగుతూ ఉండేటువంటి అంశాలను చూస్తూ ఉంటాం. సో మరి ఆ విధంగా వివిధ రకాలైనటువంటి అర్చనా పరులను మనకి ఈ శ్లోకంలో శ్రీకృష్ణ భగవానుల వారు తెలియచేసినటువంటి విషయాలను చూస్తూ ఉన్నాం. సో ఇంకా మనము చూసినట్లయితే సో ఇంకా చెప్తూ ఉన్నారు ముఖ్యంగా అశాస్త్ర విహితం ఘోరం తప్యంతే ఏ తపో జనాః దంభహంకార సంయుక్తాః కామరాగ బలాన్వితాః కర్షయంత శరీరస్థం భూత గ్రామమచేతసః మాం చైవాంత శరీరస్థం తాన్ విద్యాసుర నిశ్చయాన్. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, శాస్త్ర విరుద్ధమైన అత్యంత కఠినమైన తపస్సులను తమ దంభం అంటే కపటత్వం మరియు అహంకారం చేత ప్రేరితులై చేస్తారు. కామము మరియు మమకారం చే ప్రేరితులైన వారు తమ శరీర అవయవములనే కాక వారి శరీరంలోనే పరమాత్మనుగా ఉన్న నన్ను కూడా శోభ పెడుతూ ఉన్నారు. మరి ఇటువంటి బుద్ధిహీనులు అసురులుగా తెలియబడతారు అంటూ చెప్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో ముఖ్యంగా ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాలలో సోమరితనం వల్ల కానీ లేదా కష్టం వలన కానీ భావించి శాస్త్ర విధులను విడిచిపెట్టేటువంటి శ్రద్ధతో దేవతలను పూజించు వారు గూర్చి మనకి ఇక్కడ చెప్పినటువంటి అంశం. అలాగే దానికి విరుద్ధంగా మరి అసుర మార్గాలను చెప్తూ ఉన్నారు. శాస్త్రములందు చెప్పబడని తీవ్రమగు తపస్సులను గర్వంతోనూ అహంకారంతోనూ వనరిస్తారు. మరి ఎందుకంటే ఏదో ఒక సాంఘిక లేదా రాజకీయ ప్రయోజనం కొరకు నిగూఢమైనటువంటి ఉద్దేశంతోనే వాళ్ళు ఆ విధంగా చేస్తూ ఉంటారు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే కామము ఆసక్తితోనూ బలముతోనూ ప్రేరేపింపబడి మూఢత్వంతోనూ మరి దేహమును మరియు ఆ దేహమందున్నటువంటి పరమాత్మను కూడా మరి కష్టపెడుతూ ఉన్నారు అనేటువంటి అంశము మరి శ్లోకాలలో చెప్పబడుతూ ఉన్నటువంటిది. సో కనుకనే మరి శాస్త్ర ఉపదేశాలలో పేర్కొనబడినటువంటి తపో వ్రతాలు కూడా చేసేటువంటి మనుషులు ఉంటారు అని చెప్తుంటారు ఇక్కడ. ఎందుకంటే రాజకీయ ప్రయోజనాల కొరకు కొంతమంది దాపరికమైనటువంటి ఉద్దేశాలతో ఉపవాసాలు ఉండడం చేస్తూ ఉంటుంటారు. ఇది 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 నెరవేరితే నేను ఇది చేస్తాను, అలా ఆ విధమైనటువంటి కోరికలతో చేసేటువంటి వాళ్ళు కూడా ఉంటారు. వీళ్ళంతా కూడా నిజానికి ఆ గర్వంతోనూ మిథ్యా అహంకారంతోనూ ఆ కామము భౌతిక ఆసక్తితోనే పనిచేసేటువంటి వాళ్ళుగా చెప్తూ ఉన్నటువంటిది. సో మరి కానీ ఎవరైతే ఆ భగవంతుణ్ణి ఆశ్రయించి మరి వారు ఉంటారో వారు ఎటువంటి ఈ గుణాలకు ప్రభావితులు కాకుండా ఆ భగవంతుణ్ణి ఆశ్రయించి కృష్ణ చైతన్యంలో ఉండే వాళ్ళు మరి ఈ గుణాల నుండి అతీతులై యోగులుగా కావాలి అనేటువంటిది ఇంతకు ముందే కృష్ణ భగవానులు వారు చెప్పినటువంటి అంశాలను మనము చూసినటువంటిది. సో ఇంకా మనకి
మానవుడు భుజించేటువంటి ఆహారాన్ని గురించి కూడా ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాన్ని మనం చూడవచ్చు. చివరికి ఆ శ్రద్ధ ఇక్కడ చెప్తూ ఉన్నారు, ఆహారస్త్వపి సర్వస్య త్రివిధో భవతి ప్రియః యజ్ఞస్తపస్తథా దానం తేషాం వేదమిమం శృణుః. ఇక్కడ మనిషి ఇష్టపడే ఆహారం కూడా చివరకు మానవుడు పూజించేటువంటి ఆహారం కూడా ప్రకృతి త్రిగుణాలను అనుసరించి 3 విధాలుగా ఉంటుంది అని చెప్తున్నారు. అంటే ఆహారం కూడా సాత్వికమైన ఆహారము, రాజసికమైనటువంటి ఆహారాలు, తామసికమైనటువంటి ఆహారాలు అంటూ 3 రకాలుగా ఇక్కడ మనకి కనిపిస్తూ ఉన్నది. మనిషి భుజించేటువంటి ఆహారాలు సాత్వికమైనవి, అంటే సత్వగుణంలో ఉండే వారికి ఇష్టమైనటువంటి ఆహారాలు, రజోగుణంలో ఉండేవారు ఇష్టపడేటువంటి ఆహారాలు, తామసికలో ఇష్టపడేటువంటి ఆహారాలు. ఇలా ఈ ఆహారాలు కూడా, మనిషి భుజించేటువంటి ఆహారం కూడా 3 రకాలుగా ఉంటుంది అర్జున అని చెప్తుంది. అదేవిధంగా యజ్ఞం కూడా 3 రకాలుగా ఉంటుంది. యజ్ఞమే కాదు, తపస్సులు కూడా, దానం కూడా 3 రకాలుగా ఉండును. వాటి మధ్య భేదమును నేను తెలియచేస్తాను, ఇప్పుడు విను అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశాలు. ఎందుకంటే ఒక వ్యక్తి యొక్క ఆహారపు అలవాట్లు, యజ్ఞము, దానము మరియు తపస్సు వంటి వాటిని బట్టి ఆ వ్యక్తి యొక్క శ్రద్ధను మనం గుర్తించవచ్చు అని చెప్తూ ఉంటారు. అంటే ఆహారపు అలవాట్లను బట్టి ఆ మనిషికి ఏ విధమైన శ్రద్ధ ఉన్నదో మనము గుర్తించవచ్చు అనేటువంటిది చెప్తూ ఉన్నారు. అలాగే ఈ 4గింటిలో ప్రతి ఒక్కటి 3 రకాలుగా ఉంటుంది. ఆహారము 3 రకాలు, సాత్వికమైన ఆహారము, రాజసికమైన ఆహారము, తామసికమైనటువంటి ఆహారం. అలాగే తపస్సు, సాత్వికమైన తపస్సు, రాజసికమైన తపస్సు, తామసిక తపస్సు. అలాగే దానం, సాత్విక దానాలు, రాజసిక దానము, తామసిక దానము. అలాగే మానవులు చేసే యజ్ఞాలు కూడా 3 రకాలు. సాత్వికమైనటువంటి యజ్ఞాలు, రాజసికమైనటువంటి యజ్ఞాలు, తామసికమైనటువంటి యజ్ఞాలు అంటూ ఈ 4 కూడా 3 రకాలుగా ఉన్నవి. వాటిని గురించి ఇప్పుడు నేను తెలియచేస్తాను, విను అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో మరి ఈ 3 రకాలుగా ఉన్నటువంటి ఆహారాలు, అలాగే యజ్ఞ యాగాదులు, దాన ధర్మాలు, వీటిని గురించినటువంటి అంశాలను తదుపరి క్లాసులో చూద్దాము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ఎవరికైనా ఇప్పటి వరకు